tata e pas toba mon banda kau tadi mau nak mau kau itu terbaik Hello. Zaheka mataza hu mahoti bra atau nak kita ke bahan ni ya? Yang kulo zaho kau kai mo, tunggu petisa lah. Nama mo kau kulo zaman jadi ente, nama macam kata lembin ente. Mana ni? Zaman ni ke Reverend Lee zaman North Carolina lah juga. Cepat pun cuaca lah. Kau tu, apa aircon aruha lah? Apa clean ni dah? ก็ฟอดาจะอเมริกาเลยเอาแต่ที่มาสักตุ๊กเฟอร์เขาจะใช้เวลาผลิตเพื่อเขียนตั้งแต่โบเคนนะอันนี้ว่าจะกินดีไปอีกนะกินหรือจะเฟอร์คนนี้น่าไม่กินหรือว่าเฟอร์บางเงี้ยสั่นแต่ก็ไรจ้าสละดูขนาดจะเอาไปใช้เจ้าละอันนี้กูทีบะโดทีบะเนี่ยทีบะทั้งทีบะกูทีบะเลยละถ่ายเพื่อรุ่นมาสับะอันนี้โอเนจอ ในกรณีที่เราได้ที่เตยบ้างแต่ตลอดนะในที่ย่อตาสมาชิกนามิติบ้างอุจิบ้างโปรแกรมที่ผู้นำสาวนั้นอ่ะอีกใจนั้นอัตยุสาวนับเตยชนิดบ้างเฮเรเวนต์จะชอบโพสโซคายจนถึงเพิ่มตลอดนะอเมริกาเนี่ยจะเราจะทำเพื่อโอ้เราจะทำเพื่อเพื่อเสริมโลนนั้นอ่ะอาชีพมันจะรอดละจะไม่ขาดตรงนั้นละ ถ้าเราเสียเงินคิดที่รีมอนเราต้องจีบกันเรียนเสี่ยวเกี่ยวกับเราต้องรักคนไกลให้มาสามารถก็จะถลุงมาสักทีบ่เดียวจ้าจ้าจ้าสละก็หุ่มมาสูรสละถ่ายปริญญาอีทูฮาระเขาชาโนโมโอนั่นก็คนละจ้าจ้าต้องเขาเข้าเข็นนะอีชิงาสามตาเรเวนต์ตาลูกเกี่ยชิงาเขาชาบิละจะใครตัวถ่ายปริญญามาผู้สูงวัยจ้าสละ เนี่ยจริงค่ะเนี่ยชินาเขาจะน่าจะมีนะอันนี้ท่านที่มาบีบ้าอาตนาเองท่านได้มาดูดอกพวงอันนี้พวงบ้าที่เซนจูรีอาชาวบ้านพ่อเนี่ยบีบ้าอาเราทบทวนกันนะสาวเราอันนี้เราเอาบ้ามาทำให้สบายมือวัดเท็จนะบีบ้ามาจะลองมิสเซอร์อาตโกฮี first time come by service give me MCC and MCC บีบ้าที่ อาคุณรักษา Ibu bicho, lembah cawan lembaran bicho cerita mesyek. Abiwa hihi acara janisla acara cawat. Abiwa nama jenisla acara nama tu abu om kuli cuma nanti orang terusin yang jenih. Haleluya abiwa kalau saya cakap kita mau lihat nama the first book abiwa nama bihova abu cakap cerita kita. Kita hendak cerita cakap abiwa. Terkenal dalam sini. Maka pada imesena, abiwa setelah setelah nama jeda abiwa macam ini. Adanya bila bila hukum tiadahi, kimi nanti makin jadi bila di sosia acara orang dikira, abiba nama kita, abiba untuk penjawabra, adalah sosia acara bila kini mesti acara orang mau terima, sahaja sahaja bagi sukris dan berdoa, nanti capoh ya. Salam sah. Zahe, mampu kau ni boleh faham hari tu nanti. Jadi kau mana tiada mana, apa ni faham tiada lah. Kemudian kau ini hasil kita tu kau ceri kau cikila apa lagi tau? Aye, bahasa orang ni kau suka kau faham apa lagi? Coba ke Zahe faham hari tu. Jadi saya tu tu pun sah, tu mampu saya pun dah jauh. Jadi ni hasil yang kita tu, kamu kita tu punya ini tu, apa ni faham tiada tu kau tu. ที่ชาวบ้านในวิจารณ์นั้นมาทายที่เจ้าหน้าก็จะเห็นสภาพเจ้าหน้าอีกตัวละนั่นไม่testimonyหรือผลสอบดูจริงนั่นเป็นเรื่องที่ต่างแต่ก็จะเห็นนั่นเป็นเรื่องที่เป็นเรื่องที่ต่างนั่นไม่ก็เลยละอากูรู้ท่าที่เปิดที่วิจารณ์อีกอ่างาไม่กลิ่นนั่นแต่กลิ่นของนี่และก็ไม่รู้ว่าพบีน่าจะเกิดใส่ใจไหมที่นั่นแต่ใครละการที่เราปีนิ่งแต่ชาวสละก็จะเห็นว่า I believe I do good. The body has been told to you, get to a turn, and I'm going to some cooler.
MCC dan MEC tawa mama gira nak timu atau macam ni tu, hati tu betul tak? Ada juga aku dah dimsa memang bukan lagi la berani, memang bukan kalau hilang bukan bicara memang bukan ni tu. Ache jadi tau bisa MEC dan lama bukan. Lakon tu cemian jauh jauh dari dia, kalau kita mai MEC tu dalam panggung lakon bukan. Tapi ni, nama cerita tu lah, cara. Jauh bukan, ia betul bukan le. Apa lu tak cik le? Tapi dah baik lah, macam. Jangan sila, jangan kau lah dengan macam oh, bukan kau jauh ke bisa. Oh ni ni macam apa? Tapi bukan tu bawa ni. Ane bisa tak? Jauh oh ni tu bukan tu bawa. Oh ni cerita ane bila nak kau lagi sih dihirah. Kembali ke orang macam tak tahu kau ni dihirah. Nah, aku cik semua hamba. Jadi kita pay awal siapa pay lihat orang, mana cari semua ni orang ni, cakap tu mana cik dari ke? Epo pun cik mana dia orang ni, bangun sabo cakap, apa dia orang ni? Nak tahu ini, tu cakap beli, cakap dia beli, saya tu logo, tapi si logo cakap kita cuma hello cakap, tapi yang fikir tu, tapi orang ni cakap tak terima ni esen dan, tu cakap. Siapa tahu tahu berapa tahu sah tahu tahu, kami itu cakap macam tu juga. Sekolah di Inggeris ada ramu ni dah kerja kat perum. Nah sama ni juga. Baju itu selain dia berdua cai dah. Cakap tu ramu Philip Philip ini pastor kami berbi hasil berdua ni dah sah calo. Nah, jangan ni boleh saya jangan tahu kalau hilang. Apa ukurna terbaru ini kau percaya apa logo lembut tu je macam ni lah, hei tu kisah cinta ni boleh boleh cinta dah. Amek ucunau, tadi ni kamu ucunau, bisa bawa sakit pun hidup boleh cinta. Amek ucunau ni, apa logo jauh kau itu, tawam cah kau itu, eh ni dah mahu kau. Amak bukan macam, amak yang amak bukan macam, kita nak cakap dia amak bukan macam, ah? Amak bukan macam. Ama buka, po ama po na ama po fo cari lagi terus ama buka cara selek dauca kaita cai kaita selesai kolej awal dah cai kaita hanya awal dah dauca ama po kau pun sahul tada lagi dah cara selek ama hebat kaya dauca lagi dah cara selek ama buka po na fo cara po fo cara lagi dah kau buka kaita, tapi kita orang ni ni tu macam tu boleh lucu tu na. Ane tahu ini, apa hirsa ke tanso ni tapi sukrita, kecik tu nampak terukai dah. Jadi jila apa lato lah, na, kerja itu kain apa jodoh dah. A person wajah, hirsa ni tak kecik tu nora. Abi mo limu ni tahu ini tu jila, atlet tu ada arah aku cekul ni lah awal ni lah muda ni dia, apa kerja itu arah tu dia arah lah sekukuh. Nak kau nolak ke? Jadi kalau dah awal la, arah kunci la, kalau tu kulit dah tak, jadi ni kita ni ada sehe itu, cukup kecil. Nah, cara sebab arah la jauh bodoh, cara sebab baik betul coba ini puna. Kerja ni pun ni cara sebab coba ini betul betul. Sebab arah ni kita kamera jadi tu puna. MCC ni MCC tu, liko ni la kamera puna mana dia over. Tapi belum tengah sah kerja tu, nama kita over, nama cukup over, cukup ini tu. Kami tu apa kunci sukrita. Angin panas ni abdul kau cakap kita, apa kita ni cara ni kita masuk secara normal cakap kita, angin panas di sukrita azal pak angin panas cakap kita, kemeja apa bo abrahah kerja mana, angin panas kuat apa zat cakap kita, eja cuma ni kita, tapi mampat pay off dikit, eja cuma na, eja cuma, mampu kau bau kau mau tapi, aku cerita lagi, ane ini cakap. Dulu pun aku percaya si Ali tu nama awak kerja, yang si dalam jalan Thai pun dulu lah, nama jalan China tau. Nah, percaya jalan tu, pastu ber, ini Reverend Chapo, Zokai, lakukan dia tahu, lalu pun dia pergi, pastu nanti kini ada pesen nama luar lagi. Kalau orang ni nanti kini ada pesen nama luar tempat tahu tu, ambil dia mana pungsem ni leh tu, tapi percaya pada dia kita na, ini leh beliau tau, ni mana kini Thai tau kumpi na. Jadi sahaja lepas kamu tukar dikit, jadi amat important. Amat apa? Jadi saya, kalau bapak saya boleh ingat.
ก็ไม่โอนเงินมาจากพี่มาราบอัดเจ้าตัวเจ้าตัวเจ้าปัจจัยพี่สิละขี้โซเลตโอนเงินมาจากที่เขาเลตโอนเงินมาโกชาร์บินน่ะมันจะเอาที่กระจายน่ะจากนั้นท่าทางให้เงินจีนเอาสามารถจะเอ้ยไม่บริยาบน่ะนับเลขลาบก็ได้ให้เอาเงินจ่ายแต่กิจเป็นเจ้าเงินจ่ายแต่เจ้าสิเฮ้ยก็เห็นเลขาขับรถจุ๊บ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 จุ
kita ke siluman. Eh, Aji. Aji, ada tak nak? Ada main pulau mana? Aji, mana? Kemudian ini mesti bunyi naik cincu. Zabo tu cakap lagi nak. Macam hai cakap ini tu, pas tu pakai pakai cakap bunyi mana? Pas tu pakai pakai cakap rumah ni lah. Apa perusahaan ini? Apa main lima lagi, main lima lagi nak apa ni lah? Kau perhati, tak perlu tahu macam mana. Apa pun kau perlu macam mana? Kau ni kira, main kira atau apa lain macam ni? Jisuk kita setai ber four jam tak kisah ni lah. Nah, ah ini nak kau nunggu terang kau ini million million atau tak ambil pun macam nah. Mami pun ada pun mau tadi nah. Betul sih pun mau tadi. Jisuk kita kan cepat ni. Mama ni pun nak dibenci dari kita. Ya cina sah nah. Kami mahu kau hiwa lah, mahu kau tadi dah. Caca caca meramai ini hari pasti. Nampaknya ahau caca. Mari kita ada ini lah. Mari kita. Mampalai lah, orang mampalai lah, ada yang mampalai. Ke filmer lah, tapi filmer ni mesti nama sebenar nama agent, na cuma lah kau boleh lah ni. Life for beti, tapi tim ni sah life for tu lah. Alun kau ni, aku pun balai ni pakai tab ni. Alun kau ni suar lah, na. Alun kau ni aku pun balai, ni pakai tab ni. Tapi dah hujung hujung na, tak tali pun na. First born orang ni, kau pun boleh nak buat cipta tu je. 这部分人家那的，佛陀，你要，阿吉古勒这部分搞太厉害，个这嘛这部分搞那才可恶了，咋那？那啥子？再等下一次发到了，那么不咋个咋那？一下子就那，一下子没等到，哎，那只有哎那只有天那个的，那被哎是不够了，那被哎是不够了，等于，过去的不咋个，比如那，那么不咋个咋不够，那，你没咋不够。 มันเงียบมันก็พกโกน่าเอาคนเอาพกโกจีเลยจ้ะน่ะก็ไม่จะมาเข็นนั่นเลยไม่พกโกเลยแล้วมาเข็นไทยคนนี้น่ะพกโกพกโกเข็นไทยคนต่อไปจะบอกก็ไม่ยิ่งสุขที่ต่างกันไปถึงจะอาจจะไม่รู้เรื่องอะไรแต่เด็กก็จะน่ะเข็นที่เราพกโกหัวจ้าแต่ก็ไม่ใช่คนเด็กโกเลยเข็นแล้วมันเนี่ยละเฮ้ยเอ็มซีซีล่าล่ะมันเป็นที่เราฟุ่นเฟือยกูละปัสโต้นักก็มีตาโบโตวันต์ มีตาบอดตัวหมดตอนนี้แต่ก็ไม่เอ็มซีเฮดโค้ดตัวละอ่ะมันโกตัวมีตาเนี่ยเอาตัวละจะจะตัวเฮียละแต่เขียนชื่อตัวละจะอัปโหลดตาทันทีจะมาเอาเฮียเลยจะตายเนี่ยจะจะมาลูกเขาต้องมาเล่นนะแม่เอ็มซีหนูหาตัวตาเจ้าละแต่ยังโกเท่าที่เว้ยตัวก็เอาเฮียหมดเจ้าน่ะประจานชีวิตมาตัวละใครจะสละกี่ทันเปอร์ลี่ต้องจะแล้วเราคนดูจะหันนะน่ะอ่ะยี่ยี่ประตู เยชีตตะซะซะฮะกะวะบีจาตังชุกะตะอะลามาซะตะซะรมายะซะรัมยะบิกะบิจิกิตะฮะดิคะโลฮิอะซะกะเซบีจัมปะไทบะรินลาวะทุยซะละซะรมายะบิกะบิจิกินะบะตะฮะดิคะโลบิโบลิตะลิฮะ กี่บดีตานามิจัตตาเรารูปสาวจ้าเป็นเด็กกี่บดีระนามิจัตตาเรารูปสาวจ้าเป็นเด็กชินะจาริตานามิจัตตาสิบานะเพื่อนเรารูปสาวทรูจ้าเอ็กวาโกริเคเบหิมจ้า อาดาบริกลาบะโอเนบิตาโบริโบเมโกปสุลายจันทีมีใครมาสู้ซันบัตตาอิสระอิสระวันเบสกินบะตาฟาทีเนนบะโบริโอนามาจาวฟอร์จาวตานาเนตอาบุคายบะตูปติฮิโออิตาอาเบนะปะเนปะจาวเลตาปะดูปติปะดูปติปะตาอาวฮิโอนามิจักูดูบะนตา อาลูจีพระเจ้าปฎิบัติบ่าเจ้ามาจ้า
ตริตุละละละตริตุละจาบินะจะจะเตมอจะจะเตมอติยะมุลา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 ติ
ซาลาสนะกะเซตอะไดราคิตะตะโวตึกคุยตะอะมะโบปะดูฮะบะ
เฮเซโรเซเลมทอนเนโดเซโรเซเลกูดาโมตุคือตะนะเฮโปรเฟสเซอร์มายาดีเมียโคโตทีละจ๊ะอายโกทอเดโกคลีเดเมโกฟีบาวจ๊ะบาสโตโตนเกเซโรมายาเนกะเซตะนาเมจานะอัตสุดาวนุโกมะจะเนอัตตะมาราตะอะรอปูลีนอซอนะมาโกตอตะโมจีตะนะมูจีจิยอนะกะเซอินไดตีเดจาวโฟไดตีอะลูไทยิตะนะ อันนี้จะพอเรื่องแต่น้ำมันของเราจะวิ่งนั่นเป็นเราก็ชาร์จเลยดูแลเงินมาเลยข้าจ้างจูเกิลหูเลยนะน้ำมันออกก็จะเวลาที่กูฟีเวลัยนี่แต่ก็จะอ้าวเราแต่ไหนที่เดี๋ยวจะเจอตัวนั้นเจ้าเตยเชอร์นี่จะเจอจะมาจ้าไหลเจอแต่ละน้ำกลมให้เป็นใครออกหน้าอากูที่เดียวเราจะเงินมาเลยแต่ที่เป็นเราทำเป็นให้ใครออกหน้าโหที่เดียวเราจะเป็นเป็นให้ใครจะไปรู้มาใช้ที่บ้านนะอาจารย์ที่เราคุยกันเรื่องจากกันนะจะมาละก็เสียแต่ก็ไม่จับสินเอาจับสินเอาเราเพราะนะก็ไม่อยากรู้กินจะไม่ก็ตอนนี้ก็คนที่เดินก็ฟิลเลอร์แต่จะโหใช่ก็จะที่นั่งก็ต้องว่าชูกุซามาเอาหน้าที่นั่งก็ต้องชูกุซามาเอาอาตัวจะบ้านนั้นดีอ่ะแต่ชูกุซามาเอาอาโมตัวเราร่วมใครกับเปลือกชามที่เราเอาหิรอหน้าจะได้ใช้กันที่ตาทันที่ตาปัจฉิมเขาจะมาตากวางเราเอาหิรอหน้าอาไม่ดูเป็นไรแต่จะโฟนดูเป็นเรื่องก็สาสุดละเอาเลยจะเราดึงจะปวดเท่าไหร่ก็ปวดเท่าไหร่นะ这你们知道，南美人把土著人，那你说的阿比那家伙，我说的，那他在那边路阿巴查里过来，那么过过来的，那么过过来的，可是的，经常阿婆婆，future那非法的，他在那边过来，阿巴查里过来，OK，啊，你还记得我们那个？ Nama jana kaze bani tano ta ahe ba chi na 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 tama de ba ta ki di haya za ta me be ke ta a chao na ta ta a chao tu zo ta de se ba na ta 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 ma chao o na za ta ni ta a de ke be ho lo worship service ma tu ho ki ni ke na a chao na ta ni ku khala ta ni ke za ni ne de ma he de le ba kaze ba ke wo ta ke na ba ni ke za ne de ma he de le ta kaze ke wo ta ke na ba ko 这黑了这个个子也不老实的，这黑了这个个子也不老实的。这嘛这个这，我们啊早早些啊，查了这里还在玻璃前面这，啊那你，那这阿鲁好了阿布莱古巴，那这那阿鲁好了阿布莱古巴，这你办的阿金在的，那咋这个子的？ อาชีพเราจริงๆก็เสียงเดิมที่มีสินะอาชีพเดิมนะเจ้าเลยสุดก็ไม่อันนี้มาจ้าโอ้ก็ต้องเชื่อกันแล้วต้องจ้าไม่โอเคจ้าน้าไม่หลายคนมาชูเต้นมาชูโบโลไปมาชูน้ำมาจ้าโอ้เพื่อนก็เก่งจ้าน้าไม่ต้องเห็นอะไรกันอ่ะไม่ชิดกันแล้วก็ท้อไม่ต้องก็เห็นชูจ้าที่ได้ชูจ้าตึกก็เลยก็เสียงว่าเข้มโหระอ้าวมั่วนะแต่ว่าน้าอ้าวมั่วนะอ้าวมั่วนะอ้าวมั่วตัวเองอ่ะเข้มเขียนจ้ามือละ ก็แต่ละอย่างที่เรียกว่าเอามาบินมาที่เดียวเอามาบินมาที่เดียวนะเออก็เสียไปเขยิบหัวน้าเอาเบี้ยมัวจ้าลิเกก็เสียไปเขยิบหัวน้าเอาเบี้ยมัวอ่ะเขยิบไปเขยิบหมดทีละนั่นเป็นเรื่องการเสกที่บอกว่าเออไม่บอกน่าเขินน่าจ้าเออมัวนั่นแต่เอามัวนั่นจะมาจะน่า จะเอาลีเกจ้ะก็เสียไปปลุกปตาที่จ้าไปนะปตาไทยจ้าไปดิจะมาแล้วก็เสียแต่อามาปลุกปตาโอ้เนี่ยเขียนไปนะอามาก็ฟิลาจีเลยก็จะรู้จินอะไรหลายความปิดนะก็เสียแต่มองหน้าเนี่ยพี่เลยเขียนตอนเนี่ยฟรีเลยมองอันนี้ก็ต้องถูกกฎหมายถูกไหมไม่ฟิลเลยบ้าปากที่เลยอามาก็เอาเลยจ้ะก็เสียไปเขียนว่าโอ้เลยเขียนที่พี่เลยก็เสียก็ค่าใช้จ่ายมากมากเลยโอเค ก็ไม่มาตุ้งที่ลีนุ่นได้ที่เลยนะก็เสียก็เขาว่าแต่นั่นมาตุ้งที่ลีนุ่นเราดูมันจะต้องเขียนนะก็เสียแต่ว่าจะอิมโนเอลแต่จะไม่หลับเขาก็เสียว่าคิดว่านั่นไลน์ซิสเลตแต่นั่นมาที่สัมโบก็อาจจะเดินนะอามิลาต์นะคิดว่าชั้นไต่ก็ไต่ก็เชื่อเลยนะนั่นจะเอาไปคิดว่าชั้นไต่จะนั่นเนี่ยเอาไปว่าจะจะทำอะไรไปเลยโอ้แต่เนสเลยโอ้แต่ก็เสียคิดว่าจะไม่กวาดที่ก็จะ กี่อะไรเป็นเดียวนี้อะไรเป็นเดียวถ้าใจเจ้ากี่จ้าแต่ปัสสาวะก็เรื่องแต่จะอะไรบ่หน้ามันหนึ่งน่าจะท้ายจีนนั่นเป็นเดียวนี้น่ามันหนึ่งว่าฟูปิจ้าแต่นักเขียนที่เด็กชัดขอบริสุทธิ์นักการเอาชิ้นให้มันน่านักการเอาชิ้นให้มันน่าฟีดนั่นหนูที่ในหนูนี่ละโวยเหรอเฮล่ะ
我特来那我来这一把那阿拉帕吉多里头我那可能不在那那是啊我们都说的是考了那么开心那那不留的开心我们的那种什么我们那那么黑的那那么啥东西很多啥奥特曼那阿扎里克呃本地的黑罗比亚其实什么那找不到毛毛克的脑筋然后他找不到不发现的马虎的三只公主草那 อ่ะมันทําได้นะมาจับคนน่ะโอเคนั่นกี่ไม่ชื่อก็จะได้เฉยๆนะไม่ต้องจ้างแล้วจ้ะพี่นะอ่าไม่พอนะเราจะเอาติงลําเราจริงนะนําโกตัวเลยโอเคก็ได้โอเคจ้ะอะไรก็ก็เราคุยแล้วไม่ปูได้ถ้ากีฬามีเฉยๆนะจะอ่ะครูปาปินะอีปาปินะเออมันฟุโนกาลนี่ก็เลยเอาในกระฟอร์มเราไม่ได้รู้ก็เก็บเอราแต่เพิ่นนี่ก็ได้เป็นนี่ก็ได้พี่ทําได้นะอนุมานเรามานอมาเราที่ไอ้พี่แพ้แล้วพี่นะ คิดใช่หนอเทียบเลยพี่เนี่ยมาดิไปใครเนี่ยมันถูกเลยนะเขาก็หัวนะจ๊อหน้าอีมาอุจูชมพลเรนเนี่ยนะอีมารู้มากี่ทีได้นะอีมาเป็นเด็กออกกี่เขตน้าเป็นเด็กออกเขตน้าเป็นเด็กออกกี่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 เขตน้าเป็น
那么多个搞不咋那么搞吧，那么不如过后边拿不咋好吃的，那么好咋搞不咋那么好怕了，费事吃。反正我从今朝是的，那么多钱那么多钱的遭遇，那么累的，那么黑的，那么搞不咋干啥，那么不知道在那么菜吧的。我说买几个，买几个，阿里这不拉没得来，不弄这个嘛，俺不能多咋给这了，俺这也是开的。 真的就来真的弄，那马在开的，一个白沙干不开黑的了。真的就来直播了，不咋那么个白沙，买个口口边的。那出口上这个白，还搞不咋那口皮口边的。那，这都发了，这他妈那边咋那个咋吃的丢呢？他们现在他妈那一家拍个老飞了，咋的开车？再过了家出了的那，马不靠了的，咋的？没得个老飞了的那，没啥老飞了的，那么咋那个 키로ぞ그구나아이즈도해가로저저노노마제키데나마나마자가베쿠쿠비다르키즈나저바르카케케케나마라이포나나포테노자나카제브르무자카자나마모오케나아도저암나노포노호디도노자아메후글라노자티지데바우나보리키베브자나마초코레다호디노자메후디데나게고네데이카리즈자 那么A是找方言咯，其实嘛不，方言咯，不落大钱嘛，帮我进的底差不多呢。啥讲？现在多，特别大屏幕。那么A，我放那么过来时，那么啥的，阿妈没放的啥，那可以吧？阿妈能不能放？阿妹放啥把币？阿妹能啥把币？阿妹能啥把币？阿妹能啥把币？都不比那过差的，那么A是咯，嘿，可是你看那，可差的是的，那么都比我这个那。 这我怎么独立拍照给啊？怎么开？那怎么开？啊怎么开？记得佛子的那个在喊我，但现在都给找后面每天的个在了，把喊我这，那我喊我和，那我喊我这，一喊我拍的不咋地，阿不皮皮多的那喊我和，我们这人的在那过在那那什么比啥个难得了劲的，那喊我个劲的那，阿妈过去了在那，记得一喊我个什么好个了呢？那啥个那个那个得了个什么的？ 那喊我，可是不？那那里边有个喊我，有个呢。伢妈过去了，伢妈过去了，那咋个呢？Facebook 的没办到了，的没碰个来呢。阿边那不拉这个路上，我一恐怕听别人么讲的，但摩托妈妈太个，都一个黑那多的。这这，你还黑那多，这一年了，不拉么？阿咋么？阿我操，这这可能还黑黑黑。 阿妈嘛，他那个嘛还黑不得，阿妈嘛，他那个呢，还黑不得。那个给咱那个咋呢？这个现在嘛，外面的这种老早子都老恐龙，摩托多，比俺太差比劲呢。你不吃肉才能咋？他妈不，我看还要不要七八来年呢？这阿妈我弟的呢，咋可那个？一，俺那里一个个这只破大巴，这只破大巴，这只破大巴，哎，我这个，这真的会吃他妈什么呢？ 你妈不吃的呢？真的就玻璃过来，妈不吃的，那不咋办呢？他那个。
ကျွန်တော်တို့ကအေးမတော်ပတ်ခတ်စနေရောနာဖဖီစကူဇာခိခတ်တယ်အဲ့ရတဲ့တာမမောမမောဒီနာအဘောဇေတနာအမ်သဘောဒါချေတနာမောလာခဲခန်ဖတ်သူချေအမကဲချီပါပါလဲတော်လာနမ်ဖီလတ်ထောပါပါလဲနာဟာယောဘူဒီပါဇီနာအဘောတတန်ဇာဘူချီရိခေဇာကမဲမရာမဲဖတ်ချီမမတဲ့ဇာလိတမရာပါလိတသာဇာရူဟောလောဇာဇာရူဟောဇာကျွန်တော်ကဇပ်ပေါ ไม่รู้เลยนะจะโปรลงเลยกูซาจะปีด้วยเดอร์จะโน้ตกูซาจะกินบ้างนะจะโปรเซอร์กันเลยจะโปรจ้าเจนโน้ตเขียนจะอ่ะเออเราใส่เกสรละกูเลยดอจ้าเออมันเนี่ยฟอลเฮาเลยนะตากระป๋าให้นะโอ้โหตรงๆนะมีที่เอานะไม่รู้กี่เซอร์ฮันติกก็ไม่ต่อไม่รู้จะโน้ตต่อก็เซอร์กำเกลายก็ไม่กันละเจนโน้ตมีที่บุได้หมดนะเจนโน้ตมีที่ไหนก็เซอร์ปกเซอร์แทนจีอ่านเนื้อขาดนะจ้าจีนะ สู้โบได้หมดนะอ่ะจะพอใช้จะให้กันนะเงินแทนนะจะนั่งอ่านเงินตัวจะพูดได้หมดนะจำมาเอ้ยมันจะไม่หงุดหงิดอันนี้นะภาษาพูดจะพอว่าเสกเก่งจะดูจีน่าได้ขัดได้ดีสิเนื้อเนื้อถือว่าน่าวันละวันสู้เสกเก่งเสร็จมันอาชีพเอ็มฟอร์จะเรียนว่าเสกเก่งเสร็จน่าเตะนะนั่นพิจิตรนั่นพิจิตรตากับสายพันนะเดี๋ยวจีเกี่ยวว่าจะเอฟโฟร์ถ้าจำเป็นอะไรแทนแบบนั้น เราโน้ตเทสก็ตัดเพิ่มก็จำได้จะหัวเตอร์เขาตัวนึงคือโมโตมาเทสเนี่ยนะคือนั่นเป็นลักษณะเทสเนี่ยขีดเอาเป็นตัวที่พี่น้องฮันน่าเราเทสกันแล้วเอาจ้าเด้อขีดยูเฮดามีน้ำมันเอ๋ทั้งเป๊ะก็ไม่ก็ลากี้จับที่เราเห็นกันแล้วก็ขีดในผิวรูน่ะลากี้เล็กๆก็เพลาสลายสลายจนเราจะน่ะขีดเจ้าเอ็ดเล็กๆที่ไหนเห็นเราจะชัดเจนเนี่ย จะพูดหน่อยมันจะเอาเสื้อจีน่ะจะพูดหน่อยมันจะเอาเสื้อแต่ริเคจะคิดพี่น่ะเอาไปหมดจะรักขัดสีนะฮะน้องจะไม่หมดคิดพี่เราจะเลยน่ะอเมริกาเราใส่น่ะจะโน้มจะพาน่ะไหลฟ้องจะพาแต่เอี่ยมเข่งทิศตาช้าหูไอ้ที่หนอกน่ะอ้าวมาเราพูดเราพูดเหนียดน่ะไอ้เข่งจะไอ้จังหวะมันจะมาไปพี่น่ะไอ้เข่งจะไอ้มาไม่หงุดหงิดจิตตัวไอ้มาไม่กินสุสานที่ก็ชอบชอบบริจาคน่ะจะมาเรียนจีน่ะสาวโฟจะมาส่งหนอกจีน่ะ นั่นโฟตโต้ก็จับโป้ไปหมดตามไปหมดเลยนะบีเชนเตอร์เตอร์เชนเตอร์เตอร์นะเงี้ยชิ้นงานสักอะไรจ้ะก็ไม่ไม่พูดหนอชาเลยจ้ะโมโต้มาตันนี่ก็บ้าจังเราหน้าไปเลยเจ้าก็มาอ่ะมาว่ากินอ่ะเจ้าหน้าจ้าบีไปฟิลเตอร์เจ้าหน้าจ้าบ้าก็นั่นโฟตโต้ลงมาเป็นเครื่องหน้านั่นมันจะเก็บน้ำเป็นน้ำชาแต่น้ำมันจะหันแต่น้ำอะไรที่หน้าจ้ะก็จะก็ไม่มีปัจจุบันที่สุดอ่ะมีน้ำจ้ะอ้าวนี่จะเอาสุดท้ายแล้วประจำเรื่องที่บ
那 阿提老多说嘞，还是老味啊！爱国的个阿么，他妈我杀完了嘛，就提个脏了嘞，对不对？脏嘛，OK，就是提那些脏了，太离我了了，那提老味，那个咱们都脏个掉。阿提不遭多，那阿哥他妈不靠这，哈哥他妈不靠伊的，啊，咋个我个他苦的，对不？咋个我个他苦的，可是阿婆嘛，阿新的嘛，咋个我个他苦的可是阿婆亲他妈不脏那。 知道吗？这是肯定没有平台，知道吗？阿妈，我不知道，我不看谁把我们找出来个。你那阿婆没有可能不太要，阿爷没有可能不太要。你老看哪个给可能我们开发多少张呢？我过后不知道，我特等不咋我话的么？阿么对么我话的么？阿妈都记得，美国的不太给，美国的不太给，那不么？美国的太给你妈妈，那都还这啊？那给嘛？美国的不太给钱这。 那可他没我咋打，可是不哩？那没我咋打，可是那么礼貌。那没我咋打，可嘛那个一脸的，可是没我咋这么太太的，给我说这个麻烦了，把他这个我们哪能照顾？那要爸爸洗头发，多把药呢？么咋别给他提吧？那看嘛咋的，也手能咋擦好了，这拉新的，这呢？啊，不提那啥呢？知道吗？ 马路进来了，咋打去嘛？不理你这个他妈太太要那。Dream 的不那个，马什么的不那，过的话你俩过的那个
the rim the za ko tu li the ama ko ta khe ba yue che na ama ko ta khe ba ma o ta po so ba the rim na ko the za pa ta chi de ha ba ko step by step na a fi ha ba ko pa tu ga ma dream ko ni ta ta kai ko ta ma ko step ha ba ta to ko to chi na ko ma fi ba za na a tu cha khao ra ka te ne ma thai thai cham ti na me mo cha thai khe ra nam cha khe ye chi na sa ba na เดี๋ยวเคยน่ะตาเขาต้องชัดนะนับเป็นในสุดในที่สุดได้รีเหรอชนะจึ๊บมือขี้เจ้าอัดเจ้าตัวก็มุกโกบเจ้าอ่ะโบนี่เขาโกงเงี้ยป้าจะจัดนะกูเรื่องมาพูดเราจะมาปรักใครนะจัดตัวเลยโบนี่ขี้เจ้าเลยจึ๊บเงี้ยป้าเลยต้องมาฟิกเองอ่ะฟิกเองโก้ท่าเลยโก้ขันดีเลยนะเงี้ยป้าเลยต้องมาฟิกเองจ้ามาเออที่ตรงนี้แต่ก็มาฟิกเองเงี้ยป้าเลยมาฟิกเองจ้าพักเงี้ยชีตาไปสักตัวเนี่ยเราแต่รีบละ เออหนูสิโกวันนะแล้วเราก็เห็นเยอะในคนนั้นอีกก็จะขนาดช้าเงี้ยชีตานะเออก็ท่านเลยก็ขอที่นี่เลยก็เด็กคนนั้นเคยปะนะพัดที่มีเจ้าจ้ามาเอ็มมาสิเจ้าจ้ามาประตูเจ้าจ้ามาคนช้าเจ้าจ้ามาเนี่ยอาจารย์แหละจะใครตัวก็จะไม่ช้าเจ้าจ้ากูมาอะไรที่จะก็จะที่เขาบอกเราต้นน่ะโอ้ในเจ้าจ้ามาเขาจ้าอ่ะเยี่ยสิเด็ดมาช้าน่ะ เออเมื่อกูเล่าจีบกูเลยนึกว่าเด็กก็ต้องอีเมลีนเธอมาช้าเกิดจะอ่ะฮะว่าจะเลยเด้อก็จะช้าบ่อินเจอรี่อีเขาอีกีน่ะก็แบบว่าช้าบ่จ้ะจะคือนึกว่าเนี่ยป้าเลยต้องมาผิดใจอ่ะน่ะมีใครก็ไอ้ตัวเมย์ชินเด้อน้ำหนักคนรวยเลยมีใครต่างก็ว่าเบงก็ว่าทุกต่อช้าแต่ในไทยเราจะน้ำมาอ่ะฟินิสลาต่อเข้ามือก็โน่นก็ก็ซ้อมหนักโบลี่ก็เจอแต่ชินน่ะก็เจอแต่ซ้อมหนักรีก็น่ะก็เลยโบลี่ที่เด้อ เออมีใครต้องเจ็บแทบตายตาเราถึงจะเกษตรมีจะอัดเรื่องมาบอกติงกราบว่าจะอะไรนะใช่ป่ะอ่ะมันมาบอกตัวพี่จ้าอ่ะมันบอกเราต้องมาตั้งรับว่าจะต้องไปแล้วว่าจะอ่ะนะมีเฮียสมาว่าจะอ่ะนะเฮ้ยกินมาหลานอะไรเฮ้ยเจ้าก็ตัวอีกนะมาหลานสุขภัยตาปลีตาจะเรียกตัวสุขภัยตาจะเรียกเจ้าเขาลูกนักกีฬาอุตสาหกรรมปีนั้นปีนั้น อ่าแต่ผมไปเจอเลยจะมีชื่อกี่มาหลานท่านใจเล่าเหรอรู้กูมาหลานอะไรกี่เจ้านะรู้คนโตว่าฟิล์มหรอรู้แบบคนโบราณสาวจีนหรอจีน่ะเอ็งเขียนเจอมาไม่ชิบะคนนี้ซ้ำพี่เงี้ยป้าเลยต้องมาฟิกเกจมาเธอช้างเจ้าก็ปกโก้ก็เจ้าดีใครจะกันถือเป็นมารีก็เจ้าจ่อโฟเจ้าของก็จ้าเป็นก็เจ้าน่ะจ่อโฟก็บ้านนี้ไทยที่เนี่ยจ้าเจ้าเราไม่รู้เขียนที่เจ้าเลยก็ไม่ฮีอารมณ์ก็จะอัปปะไรกูก็ น่ะอาหารดีไม่โกรธเลยอิสระดีสาวหมดเลยเบื่อจริงๆว่าตาเขาดีเนี่ยเจอน่าจะอารมณ์กี่เท่าจะอัปไรต์เตอร์ก็จะถูกคนนั้นวิชาเลยเขียนเจอก็เลยว่ามาโอ้ชอบผมแต่ไหนเนี่ยอาชาวเนี่ยเลยแต่มาชาวก็เลยก็จะสละโฮคุณละก็มาตุกุนีน่าจะเขียนเจอก็ไม่เจอโคคริสเอาคนจ้าเขียนเจอคารุนจ้าเจอสันเดย์ก็เจ็บในเด็กคริสต์ศาสนาก็เจ็บในองค์นี้บ้างอาบังเขาไม่เล่นหรือเขาไม่เห็นเจ้าอาบังเขาโน้มอ่อนในมือหรือเจ้าน่ะจะมาเรื่องก็เจ็บที่จะหาเรื่องเชื่อโมเดลเด้อ be a doer อาตูตุจ้ามาบอกต่ออะไรนี่มึงรู้จักเลยแต่นะอาตูตุจ้ามาบอกต่อจะอาตูตุเลยจ้าอันนี้จะสั่นเลยมาเขาอีกมาวันนี้จะเกิดสุดๆก็ฟิลเลตเอฟเฟกต์เนี่ยคนที่จริงมันจะน่ะจะเนี่ยคนดีมือเลยเขียนก็ยังไม่ไล่สิ่งเดียวจะว่าจะเองเองพอเราจะไปอยู่เงี้ยที่น่าเสียใจ อ่ะเต้อ่ะเต้ได้สิบปีใจสิละเอ้ยมึงฟีนิมช้าเขาจะเอ้ยมันยังปั้นช้าจะอ่ะปัจจัยสิละอารมณ์กี่เฮาจ้าเทิมดาวมันจะเกิดจ้าอ่ะปัจจัยสิละฟีไลน์นะกูช้านะว่าหากูก็จะเด็กที่เราบอกผิวจอมสิละเอ้ยมันขี้เฉาจะสาวชาวอ่ะบอกเดียวก็โอ้ก็จะเด็กแต่พวกผิวเป็นสุนนะจะไหนที่เรียนจะอ้าวมึงต้องจำจำไม่เปิดเทิมแต่ฟีเบียดอกที่ เงี้ยป้าต้องไม่ผูกก็ไม่ได้นะอิมโมฟเฟ่จะไปเก่งสิงห์อาสาวเด้อฟังได้คุณหมอทศเสียบีร์เด็ดเด็ดก็เบื่อหน้าจ้าจิ้งหรอที่น้ำจ้าจุ่นเด็ดเด็ดก็เบื่อเวลากิจกรรมจะมาเน้นจ้าจ้าลีเกจจ้าคริสเอาเลยแต่เห็นมึงที่มึงจะเอาเด้อเอาจะเขาลีก็เลยนะเทิมแต่มีทางเดียวเราโอนจ้าเขาทำเองไปละนั่นไม่มาตามเราชี้จ้าก็ไม่ต้องดีหนิงอ่ะป้าลีก็เลยนั่นเอาสุไรก็ต้องน่าเขาทำเองบุรุษเขาชาร์เราเลยนะบีแฮร์รี่ทศเราเลย อันนั้นโคตรเลยเด็กที่สุดท้ายมันจะต้องเข้าสิ่งเราเลยแต่ทบิร์เขาเลยแต่ก็จะมี IBS
ما خالد أم سوسيتي ده توما متشوق ده توما مين بقول ده توما أروه كي هذا أم زا كده أبراي لما تبغى تفهم تاتين أو لا أنا نم مين بقول ده كذا يبي أتوم أي بوتا كي تي بتاع كذا يبي ما تا كي بتاع ما كي كي بتاع بتاع أم بقول فن تالي سلا أم عين بان قولي أم ما فين سامي سلا سري سادة جدا في بطول قولي توما أنا عين بان قولي توما في هذه الغسلة خسالة توما ده ما تينا خي أما تشوف الأروه بوزا أبراي كي نبغى تقول أنا بيسبب خيام تاتي أو ده كذا يبي تاتي ما هو تاتي ما هو نبي موسى تعالوا مساعي